師，各位賢賢大德晚安。今晚由霍學來學習導讀，請將麥克風暫時關閉。恭誦證道歌，君不見絕學無為閒道人，不除妄想不求生，無明實性即佛性，幻化空身即法身。法身絕了無一物，本源自性天真佛。無因無雲風去來，三毒水泡須出沒。證實相無人法，剎那滅卻阿鼻業。若將妄語誑眾生，自遭拔舌塵沙劫，頓覺了如來禪六度萬行體中圓。夢裡明明有六趣，覺惑空空無大千。